ওখানরে কিছু এক জরা চিত্রাইয়া দেই, আপনারা বুঝবা। গাঁওর মানুষ অকলে বুঝতা নায় তো, আমি তো ভাষা দি কইতাম পারমু। এই লোকটি অতি সম্ভ্রান্ত পরিবারের লোক। সম্ভ্রান্ত বানান নি কইতা পারবা অকলটি? বহুত মানুষ আছে, বানান কইতা পারবো নি, অর্থ কিতা কইতা পারবো নি। তো মুই আস্তা দিন সম্ভ্রান্ত, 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 খালি তো হুনলা। তো কিতা অইলো? তো এখনকার জমানা খালি ও হলা চলছে। আচ্ছা, হাছা নায় নি? ও আমি চাইয়ার কিছু চিত্রাইয়া দেই, আল্লায় কবুল করুক, কউক্কা আমিন। ঈসা আলাইহিস সালাম এক নবী। পৃথিবীর যত নবী অকল আইছইন, কেউর এক রাতি পরিমাণ গুনা নাই। আমি বুঝাইতাম পারছি নি? আল আম্বিয়াউ মাসুমুন। যত নবী অকল, এরার এক জরা গুনা নাই। আর যেরার গুনা নাই, এরা নবী অইবা। তে নবী ঈসা আলাইহিস সালাম পথেদি রওয়ানা অইছে। তে পথেদি রওয়ানা দেওয়ার লগে এমন এক বেমার ধরিলিছে, ললিছে ফুসকুরা গিয়া লগে। ফুসকুরা চিনছইন নি? খাইতা পারি যে একটা নে আহা কে বড়। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। বেশি পাইবার লাগি, খাইবার লাগি মানষে আফাফি জাফজাফি করে। আমার আল্লায় কইন, অতক্ষণ পর্যন্ত তার ই লিপ্সা লোভ যাইতো নায়, যত বইল মানুষটা কবরো গেছে না। মনো থাকবো নি সাব? মন দি হুনইন যদি তে আমার ইগুর লাইন পাইবা, আর নইলে ছত্রভঙ্গ অইযিবা। আমি যেখান কইমু, অউ অখান তা ধরুকা, কাইল বইয়া আপনারা কিচ্ছার লাখান গফ করতা। মনো থাকবো নি সাব? আমার মাত অখান। তুলা হোক নাই? কে কে? ও অত অত তুমি হুয়াইন তো, হ্যাঁ, মাইল দিছি। আচ্ছা, অত কোনা কোনা হুরুতা উঠি গেল লাগি, তারার যদি পেশাবে ধরে, ইতা বুড়া অইয়া হারলে তো এমনে লাখ ধরি পড়বো না নি? ইতা বাঁচবা নি কউক্কা? ইয়া মাবুদ। তো ইতা এমলা বেসুল অইল। আল্লাহ হেদায়েত করো, কউক্কা আমিন। ইতা কি জাত কাফ রে বু? ওটা নি? ও আছে, ও আছে। ওটা অতীত মানুষ মেহমান বাড়ি আইলে অত বড় ইয়া দি। তেরা দিছে রে বাবা, বালা আছে। ওলা দিও। ও ওটা দিও মাঝে মাঝে। যে তুমি ইনা আছে ও কিতা খাইবা কিতা? আচ্ছা, দেও গেছে। আচ্ছা, দেও গেছে। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু, মাইন্ড করইন না। কিছু মাসে 80 বেশি না অইলে সে মানুষ লাই লাই ঘুমে ধরিলি। আচ্ছা, আসলে আল্লাহর দরবারো শুকরিয়া, আল্লাহর নবী ঈসা আলাইহিস সালাম রওয়ানা অইছইন, ললিছে পেটুয়া এগুয়ে। আল হারিসুল মাহরুমুন, যেগু বেশি পেটুয়া, যেগু ধরুকা বেশি খাইতো করি আফাফি করে, ইগু দুনিয়াতো বঞ্চিত, আখেরাতে বঞ্চিত। পড়ুক্কা আস্তাগফিরুল্লাহ। আল্লাহর নবীর লগে অইয়া রওয়ানা দিছে, যার, যাইতে আছে। কতগুনি দূরই গেছে তো গিয়া আর ইয়া জিগাইলা, "আমি তো সফরো বার অইছি বা, আমার তো লগে খানি লাগবো।" আপনার আমার দূরই সফরো গেলে খানি লাগে, পয়সা লাগে। তারা লগে করি রুটি লইয়া গেছে, নবী ঈসা আলাইহিস সালামর লগে এক রুটি, আর ইহুদি বেটায় লগ ললিছে, তারও খানি আছে। ইহুদি বেটায় জিগায় নবীরে, "আল্লাহর নবী, পেটো উটো লাগছে নি?" বুলে, "অয় রে বা, লাগছে।" "আপনে কিতা খানির ইন্তজাম করছইন?" বুলে, "রে বা, আমার লগে মাত্র একটা রুটি আছে।" তার গেছে কিন্তু আসলে মূল দুইটা, বুঝছইন নি? এখন তার গেছে আছে দুইটা, কিন্তু চিন্তা করি চাইয়া দেখা, তান যেহেতু একটা আছে, এখন যুদি মুই দুইটা কইলাই, তে তো মোর আধাখান ফারিয়া তানে দিলে ভালা অইতো। খেয়াল করইন না? তে আমার একটা তানে আবার শরিক মারাইতাম কিতা? আর তানে আর শরিক মারারাম না, আমার তানও দিলে একটা, মোরও একটা। জিগাইলা, "তোর গেছে রুটি কয়টা?" "মেরে পাস তো এক হি রুটি থি।" আমার গেছে আর কুনু রুটি বাটি নাই, আপনার গেছে যেলা আল্লায় দিলে একটা লইয়া আইছইন, মোরও একটা। জিব্রাইল ফিরিস্তা কইন, "আল্লাহর নবী ইগু যে বেঈমান, আল্লাহর নবী ইগু যে বেঈমান, অউ তার চলা যেন বাজুবায় ঝুলি থইছে দুইটা, তার চলাত দুইটা আছে। অউ আপনারে আধাখান দিব করি, অউ আখেরি করের, মিছা মাতিলিস। আসিও না রে ফুয়াইন, হুনো, আমার কথা হুনো।" দুইটা। কতগুনি দূরই গেছইন, জিব্রাইল ফিরিস্তা আইয়া কইন, "আমি অখন মক্কর লাগাই দিলাম, দেখইন অখন কিলা টক্কর অকল অয়।" বুলে, "কিলা মক্কর লাগারা?" "ومكروا ومكر الله والله خير الماكرين।" আল্লায় মক্কর লাগাইছে। গেছইন কতগুনি, যাওয়ার বাদে আখতা আইয়া দেখা যায়, এক বেটার আস্তা গা ফসা, ক্যান্সার বেমারর লাখান। অউ অনো কতগুনি আস্তা গুস গেছে গিয়া আড় বার অই রইছে, হনো তুড়া আছে, আস্তা অজুদলা গুস ফালাই। অউ তান গেছে আইয়া কইলো, "আল্লার নবী, আপনার গেছে আমি আইছি, আমার অনুরোধ থাকবো, আমার লাগি দোয়া করউক্কা, আল্লায় আমারে মউত করিলিতা, আর নাইলে আল্লায় আমারে হায়াত দরাজ করতা, আমি বড় কষ্টে আমার দিন যার, ফসা তো সারা গুস ঝরি পড়ি যার।" বুলে, "তখন আমি কিতা করতাম?" "আচ্ছা, ঠিক আছে, তুমি অবায় আও রে বা।" তান আতো লাঠি আছিল, বিসমিল্লাহ কইয়া, "اشف يا هذا" কইয়া লাঠি দি এমনে যেমনে ফুছিছইন গা, বেটার আস্তা শরীল ভালা অইয়া, আগে আছিল মরা মুখা, হেই রুষ্ট পুষ্ট সুন্দর বেটা অইছে। পড়উক্কা সুবহানাল্লাহ। কয়, "দেখরায়নি রে, অউ বেটার লাঠি দেখিয়ার অকল মূল্য দেখিয়ার। যুদি অত ফসা ইগুরে লাঠি দি ঘষাইয়া খাড়া খাড়া ইগু ভালা অইগেলো, যুদি চান্সে আমি তান লাঠিটা হরাইতাম পারি, তে আমি কতগুরে ফুছাইতাম পারি কইতাম। অনেক টেকার মালিক অই যাইমুগি, দেখি আল্লায় দি দেইন।" এখন হে বেটায় নিয়ত করছে হলাইন। আরো কতগুনি দূরই গেছইন, যাওয়ার বাদখানো তাইন গিয়া আবার কইলা, "ভাইরে, যে আল্লাহ রাব্বুল আলামিনে তুমারে আমারে পয়দা করছইন, অউ যে ব্যক্তির এত কঠিন রোগে রোগাক্রান্ত, এত ফসা মানুষ, আইজ অতটা বছর ধরি মরের না, বাঁচের না, সারা গুস্ত ঝরি পড়ি গেছে, ই মানুষটা যুদি আল্লাহ পাক পরওয়ারদিগারে আলমে সুস্থ করি দিতা পারছইন, অউ আল্লার কসম করি কছাই, তোর গেছে রুটি কখান আছে?" কয়, "রে বা, আপনে খালি রুটির মাত তুলইন কি? তা রুটি মারইন কি? রুটি তো ইগু আমি কইলাম, আমি এক বাপর ফুয়া।" তারে কইছইন নি 14 গুর ঘরর? তুই ইতা মাতস কি? কয়, "আমি এক বাপর ফুয়া, আমার জবান এক, আমি কুনু দিন বেশকম করি না। میرے پاس تو ایک ہی روٹی تھی, আমার গেছে হেরে এক রুটি, আমি আর জীবনে বেইমানি করছি না।" জিব্রাইল ফিরিস্তায় এখন দস্তুর মতো মিছা মাত মাতছে। আরো কতগুনি দূরই যাইন, যাওয়ার বাদখানো গিয়া দেখইন এক বেটার, না জঙ্গল তনে, পাহাড়ি জঙ্গল, জঙ্গল তনে, জি, পাহাড়ি জঙ্গল আছে, জঙ্গল তনে একটা হরিণ লামছে, লামিয়া দৌড়ি আইয়া আল্লার নবীর কান্দাত আইয়া পাও সিজদা করিলিছে। পড়উক্কা সুবহানাল্লাহ। তে সিজদা করিয়া মাশাআল্লাহ খান মাথা ধরছে, "আল্লার নবী, এক কাম করউক্কা, আপনার পেটো বড় ভুক লাগছে, আমি গলা ফাতারামো উপরে দিয়া, আপনার লাঠি দিয়া আপনে জবো করিলউক্কা, আপনার ইখান ধারর ফয়সালা অইবো, আর এর বাদে আমারে গোস্ত বানাইয়া, কবাব বানাইয়া খাইন যান, আর আল্লায় আপনারে হেফাজত করবো, আপনে আমার লাগি খাওয়া, আমারে খাওয়া হালাল।" বকরি হুতি, হরিণ হুতি রইলো, তাইন জবো করি লইলা, রান্দা অইলো, এক খানি দিলো, কিতা মনো করে, ইজাত খানি নি। যা আছে চাইর অংশ আর তিন অংশ মারি ইচ্ছে এমনে খালি লইয়া লইয়া। এক অংশ রই গেছে গি, ইতলাইন তো কিছু রই গেছে। তো তাইন কইরা, "রে ভাই, গোস্ত তুই খাইস, কিন্তু আড় চাইচ্ছা পাইবে।" বুলে, "ঠিক আছে।" তখন আড় অগুইন থইছইন একখানো, আর খাইলো কিতা টানিয়া। খাইয়া অইয়া তাইন কইলা, "ভাইরে, ভালা অইছে। চাইছ আড় খানো।" বুলে, আতো লাঠি লইয়া গিয়াউ তুলি দিছইন গল্লা। قم بإذن الله إلى أصله। গল্লার লগে আড় তনে আগে যেলা হরিণ আছিল, অউ হরিণ দৌড়ো উঠিছে, তানে পাও সিজদা দিয়া আর হরিণ জঙ্গলেদি দৌড়ো উঠিছে। পড়উক্কা সুবহানাল্লাহ। কয়, "মারি লইছে রে, দেখরায় রে। লাঠির তো মামলত দেখিয়ার অকলতা।" অউ লাঠি লইয়া তাইন লাঠির ফয়সালা দিছইন যেমনে, এখন তো জঙ্গলো গেছে গি, তাইন অন্তনে বারইয়া কতগুনি দূরই গি জিগাইলা, "ভাইরে, যে আল্লায় হরিণ, জীবিত হরিণরে জবো করিয়া, হে তো মারা গেলো, তার গোস্ত খাওয়াইয়া আমরার গরিব অকলর পেটর যে জ্বালা আছে, আল্লায় মিটাইছইন।" বউক্কা, বউক্কা। এখন আল্লাহ পাক পরওয়ারদিগারে আলমর, অউ আল্লার কসম করি কও চাই, তোর লগে রুটি কখান আছে? হয়তো খালি আমার তো রুটি, রুটি। আমি নু কইছি আমার লগে এখান, میرے پاس تو ایک ہی روٹی تھی۔ তে দেড়িয়া মাতো কিতার লাগি?" এতে ইচ্ছা রে বা দেড়িয়া মাতি অইলা না, তুই কস না কেনে? বুলে, "না, আমি আমার কইছি না, আমার অউ এখানর উপরে ঠিক আছে।" জিব্রাইল ফিরিস্তা আইয়া কইন, "খর অইগু বেতমিজ, এ তার লগে দুইটা আছে।" আরো কতগুনি দূরই যে সময় গেছইন, যাওয়ার বাদখানো গিয়া দেখইন এক বেটার চউখ নাই, দুইও চউখ নাই। ইতা ভাই ধরুক, আগে চউখ আছিল, আর এখন চউখর উপরে দি অত টেম অকল বার অইয়া চুকা অইগেছে, ইগুত পাওয়ার শেষ অইগেছে। এখন আতে আতে আটে। তাইন গিয়া জিগাইলা, "ওবা আল্লার বন্দা, আপনার দেখি এমলা চউখত কিতা অইছে?" বুলে, "আইজ বউত দিন ধরি চউখে দেখি না।" "কেত আপনে?" বুলে, "আমি অইলাম অউ জমানার নবী ঈসা আলাইহিস সালাম।" বুলে, "আল্লার নবী, আপনে আল্লার নবী, আমার দুইওটা চউখ দি আল্লার নেয়ামত আমি দেখতাম পারলাম না। আপনার গেছে আমার দাবি থাকবো আল্লার নবী, আপনে এখান জিনিস করইন না কেনে, আমার চউখর লাগি দোয়া করউক্কা, মাবুদে যেন আমার চউখর পাওয়ার খান আল্লায় বাড়াইয়া দিলায়। আর আমি আল্লার গুলামি করি আর আল্লার নেয়ামত খান দেখতাম পারি।" পড়উক্কা সুবহানাল্লাহ। যেমনে ই কথা খান কইছইন, তাইন তো ইখান মানিলিছইন। যেমনে ইখান তাইন মানিলিছইন, মানার বাদে আতো আছিল ধরুক্কা লাঠি মারছইন তুলি তুক্কা। অউ যে চউখুবায় পাওয়ার নাই, চুকা টেম বার অইগেছে চউখুবায়। ওবায় তুলি মারছইন, "কুম বিইজনিল্লাহ ইলা আসলিহি" কই আপনে মারছইন তুক্কা, আর তুক্কার লগে ইগুর চউখুবায় ব্যাটারি পাওয়ার দিলাইছে। আগে আছিল ব্যাটারিগু নষ্ট, এখন ব্যাটারিগু চার্জ অইগেছে। এখন বেটায় দেখা আরম্ভ করছে, পড়উক্কা সুবহানাল্লাহ। যখন বেটায় তার শরীর দি, তার চউখ দিয়া দেখা শুরু আরম্ভ করলো, দেখার বাদখানত হে বেটায় লগে বইয়াত থাকিয়া কান্দা আরম্ভ করছে, কয়, "রে বা, আমার মাত বুঝরা নি আপনারা?" খিয়াল করি হুনইন যান, আমি সময় নষ্ট করতাম না, এসে হে হেইনো আইতা। আর রাইত 12টার ভিতরে শেষ করিলেও ভালা নায় নি, 12:30টা। এর বাদে ফজরর নমাজ উমাজ অয় না। আল্লার মেহেরবানি, যেমনে অউ চউখর কথা তাইন কইছইন, কওয়ার লগে পাওয়ার আইছে, আওয়ার বাদখানো কতগুনি দূরই গিয়া জিগাইলা, "ভাইরে, যে আল্লায় অন্ধ মানষর চউখত আল্লায় সম্পূর্ণ পাওয়ার দিয়া দিছইন, অউ আল্লার কসম করি কছাই, তোর গেছে রুটি কখান আছে?" কয়, "রে বা, আমি আর লগ লইছি মানতো না, খালি রুটি আছে, রুটি আছে। আর খালি রুটির মাত ছাড়ো না নে। আর আল্লার নবী জানি আইরা খালি রুটি, রুটি, রুটি।" বুলে, "বা, রুটির কথা আমি মাতছি, আসলে ঠিক আছে রে বা। তুমি, তোর লগে রুটি কখান আছে?" বুলে, "আমি হউ এক বাপর ফরজন্দ আমি, আমার জবান এক, আমার লগে এখান আছে। মেরে পাস তো এক হি রুটি থি।" জিব্রাইল ফিরিস্তায় কানে কানে কইন, "বেইমান, অততা দেখের তো ইগুর ভিতরে অউ আধাখান রুটি দিলাইবো করি তুমারে। অউ লোভ স্বার্থ পারের না, অউ এরলাগি খালি মিছা মাত মাতের। ইন্নামাল কিযবু লিকুল্লি যুনুবি উম্মুন।" মার গর্ভ যেভাবে সন্তানর জন্ম অয়, মিছা মাতর পেটো তনে সমস্ত কবিরা, সগিরা, ছোট বড় গুনার জন্ম অয়। এরলাগি মিছা মাত তনে যে মুসলমান বাঁচিয়া রইতো পারছে, ইন্নাল আবরারা লাফি নাঈম। এ মানুষ নেককারর অন্তর্ভুক্ত অইয়া আল্লার জান্নাতো যাইবো। আর মিছা মাতর আমল যে মানষর বেশি গেছে, ওয়া ইন্নাল ফুজ্জারা লাফি জাহিম, গুনাগারর অন্তর্ভুক্ত অইয়া আল্লার জাহান্নামো ঢুকিবো। পড়উক্কা নাউজুবিল্লাহ। বুঝাইতাম পারছি নি? এখন তো বেটা গেছে অবায়। কতগুনি দূরই গেছইন, যাওয়ার বাদে জিবরিল আমিন কইয়া দেইন, "আল্লার নবী, এখন আমি আরোকটা আমার আল্লায় দিয়া দিছইন স্পেশাল পাওয়ার, আপনে দেখবা।" বুলে, "কিতা?" বুলে, "অউ সামনে ফাড় আছে, অনো গিয়া আপনে হুতিতা কইন যান।" হে ঠেলাইবো কইন যান, "না রে ভাই, আমার ঘুমে ধরছে।" আর অউ যে সময় আপনার ঘুমে ধরছে কইয়া আপনে ঘুমাইতা হবা, মিরমিরাইয়া চাইন যান, এর বাদে দেখবা না আপনার লাঠি অগু লইয়া যাইবো গি। উদ্দেশ্য অইলো তার মনে মনে খিয়াল, যত মানুষ কানা বেন্না আছইন, অতারে তুকাইয়া চউখ ঠিক করিলিবো। এরপরে মরা তাহলে বাড়িয়া হে ধরো কি চিন্তা করিলিবো। এরপরে ধরুক্কা অতা তার মনর মাঝে যে সময় থাকবো, ই সময়ে ধরুক্কা বিপদো পড়বো। অউ তার লোভ স্বার্থ পারের না, এরলাগি আপনার লাঠি নিবো গি, কুন্তা মাতইন না যা। দেখবা নে কি জাতর বারা খায়। অউ তাইন ঘুমাই, "আল্লার নবী, আল্লার নবী" কইয়া ঠেলায়। তা আল্লার নবী খালি মানে মিরমিরাইয়া চাইতা অয়। কই যে ঘুমাই গেছে নাকি? হে ই বাংলাদেশর বর্ডার ফাড়ি দিয়া, ইটা তো অমনে দিয়া ডাইরেক্ট ওপারেদি মারছে। গিয়া ওপারেদি উঠি গিয়া কয়, "যে মানষর চউখ নাই, ব্যাটারিত পাওয়ার নাই, তুক্কার লগে পাওয়ার আইবো।" আব দেখছইন নি আপনারা যে গরু চেঁচাইবার সময় আইলে মুখো হাল থাকলে অতা একটায় হা হকল দেইন, দেখছইন নি? বুলে, "ইগু কিগু? গুয়ালা।" বুলে, "কিতা মারবো?" বুলে, "ইনো ডেকা কেরুর থাকলে ইগুরে চেঁচানি অইবো। মুখো হাল থাকে যুদি তে হাল বাঁচিবো। অউ হে আ কইলেউ বুঝিলাইবা।" আছে না নি? আর যুদি কয়, "ফুক খুয়াই, ঝুক খুয়াই, সিঙ্গা লাগাই", তে ইগু কিলা কইবা? গাড়ুলি। আছে না নি? কানর দুল আছে, আতর কিতা আছে, বালা আছে, তে আপনে ইগু কিগু কইবা? বেশ। ঠিক আছে না নি? এক একজনর এক একটা নমুনা আছে। অখন যেমনে ইবায়দি তাইন রওয়ানা দিছইন, আল্লার কি মেহেরবানি, হেন তো হবায়, হে তো হবায় ধরউক্কা গিয়া হদারেদি আরম্ভ করছে। অউ দেশর সবচেয়ে বড় একজন ধনী মানুষ, বড় একজন প্রভাবশালী জমিদার, তান এক ফুয়া ইগু কঠিন বেমারে ভুক্তভোগী। এই ছেলেটা ভুক্তভোগী অওয়ার কারণে সারা সহায় সম্পদ খুয়াইলার। মানুষটায় ধরউক্কা ঘরো একজন বেমারি থাকার কারণে আস্তা পরিবারর মানুষ বেমারি। এরলাগি এ মানুষটা পেরেশানি অইয়া ঘুরের। যেমনে কইছে বেমার ভালা অইযায়, লগে লগে হউ বেটায় ধরিলাইছইন। কইন বা এক কাম করো, অউ বেটাগুরে আনো। অউ তানে আনছইন, আনার বাদে কইন কিতা বা, বুলে খানি দেও। তো ভালা রকম খানি উনি খাবাই বইয়া করা, আমার বাইচ্চাগু বড় বেমার, অগুতারে একজরা খিয়াল করউক্কা। তখন তানে খিয়াল করার লাগি যেমনে দিছইন অউ বায়। অখন গিয়া দেখি আরি, লা খাওফা, লা খাওফা। কুনু ডর নাই। চাইয়া কুন্তা চিন্তা করবে, আমি আইছি যে জাগা। মা, তাইন এমন ব্যক্তি আইছে। তার মনে মনে খিয়াল, ইতা তো কিচ্ছু নাই। লাঠি দি যেমনে বাড়ি মারছিলে, আর ইগু উঠিছে দৌড়ো। যুদি আমি সিনার ফাতারে গল্লা দিলাইতাম পারি একটা, তে ইগু কিতা মনো করো, দৌড়ো উঠতো নায় তে কিতা? হে হখান মনে করিয়া, ই বালা ফুয়া অখন বেটায় আটের উঠের আর শরীলো বেমার, চিকিৎসা কমের না। জিগাইছইন অখন কিলা কিতা করা যায়? হিবায় যাউক্কা না। হিবায় অউ অখনকু শয়তানর কারবার। শয়তানে যতবেইল পর্যন্ত কুরআনর আয়াত হুনলে শয়তানর সুরত আয়, তারে কুড়া মারা অয়, অউ সময় কুকুরর সুরত ধরি, কুকুরে ডাকইন না নিলে কুকুরে কান্দইন, মনো থাকে যান। কুকুরে কান্দে কুন বালা? এরপরে কুকুরে ভুকইন কুন বালা? বুলে, অউ শয়তানর যে সময় তাসির বাড়ি যায়গি, মানষরে চাইরো কান্দা বায়দি অইন্যমনস্ক করার লাগি কুকুরে কান্দিবো রাইত, ই সময় শয়তানে ওয়াসওয়াস দেখায়। মনো থাকে যান। ইতা কইলাম মানে অখন সুযোগ নাই। আল্লার কি মেহেরবানি, অউ টাইমে এমন এক ব্যাপার অইছে, হে বেটা তো গেছে, যাওয়ার বাদ অনো খাবাই বইয়া আনি বওয়াইছইন, আর ফুয়া অলা হুতিছে, "কিতা রে ফুত, তুমার কিতা অইছে?" বুলে, "আমি তো জানো আরাম পারাম না, আমার লাগি।" বুলে, "খাইতে পারো নি?" "তুড়া তুড়া খাই, আটি উঠি, কিন্তু সুস্থ নায়।" "না, কুনু চিন্তা নাই।" চিত অইয়া যেমনে হুতিছে, তাইন হউ নবীর আতর আইছইন। আমারে অইলা কইতে আছে না রে বা। ওয়াজও বইলাম, ওয়াজ করতাম পারি। আর তে ইনো আওয়ার দরকারও নাই, আধ ঘন্টা 15 মিনিটর লাগি। এমনলা কুনুদিন বাবারে চাইও আর কুনুদিন দাওয়াত উয়াত দিবায়। আর আমরারে তো ওয়াজও মানষে দাওয়াত দেইন। আমি তো অন্তনে আইছি, কুলাউড়া তনে অনো। আমরার পাওয়ার কম। আর যেইন দূরই তনে আইবা, 20,000, 30,000 দেওয়া লাগে, তারা কত বালা নায় নি। গতিকে ওয়াজও করতাম পারলাম না, বেইজ্জত অইলাম। গতিকে ইতা তার, আমি আয়াত খান ফুরাইতাম পারলাম না, কিতা কইলাম? বুঝা পারইন না জান। শেষ, আল্লার মেহেরবানি, আপনারার ওয়াজ। আল্লায় বাঁচাইতে আর খান, আর দিন করি মনে। না, না, অই গেছে। বও, তুমি অনো বও। জি। জি। আচ্ছা। গুছা করইন না জান আপনারা। কারণ আমরারে মানষে, আমরার তো একটু বয়স অই গেছে, যতখান কইমু ইতা মুড়া লাগাইবার লাগি কই। আছে না এনে? আচ্ছা, অউ বয়সর ফুয়ায় যুদি অনো বইয়া ওয়াজ একটা করে, তার গেছ তনে আপনারা মুরব্বিয়ে হিকতা কিতা কউক্কা চাই? হ্যাঁ? আছে নি? এরলাগি কিছু ফাখনা চাখনা চাইয়া খিয়াল করিয়া আনইন যান তো ওজন বাজন বেশ থাকবো, বুঝা করইন না জান। খালি অখনকুর জমানাত তো চুরে আর অতায় খালি জামকি অকল। আমল কিতা করলায় সারা জীবনে? সারা জীবনে আপনার আমার আমল কিতা করলাম? এক ওয়াজেউ তো আল্লার মেহেরবানি গুনা তনে পাক সাফ অইযিতাম আছিল। এরলাগি আমার অউ কথাটা আটাইলাইছি। বেটা গেছে, অবায় দিছে তুলি, ইগে সিনাবায় গল্লা টানি মারিয়া লাইছে। কইলা, "তুই নু কইলে বালা করা, তাইলে ডাক্তরি।" তে অখন দেখি জিত্তাগু মারিয়া লাই দিলে। মানষে দৌড়িয়া চাচারে এমন উড়া দিছইন দিয়া, খালি নাকো অনো তিরতিরা যান লাগে। আর চউখ দি খালি এমনে এমনে চারা, মাততো পারে না। ইশারায় কইছে, "অমুক জাগার মাঝে আছইন আপনার এক বুজুর্গ, এইন অইলা ঈসা আলাইহিস সালাম, তানে আনোগি।" এনে আইনছইন, আনি জিগাইলা, "তুই আমার লাঠি আনোস কি?" কয়, "আমি তো মনো করছি চউখো কানা বেনা যেনো পাইমু, মারমু তুলি তুক্কা, ফট করি ফর অইবো। মরামুখা যেগু দেখমু দিমু কলিজায় বাড়ি, ইগু দেখবায় ডাট্টা অইয়া দৌড়া উঠি দিবো। আমি তো অখন দেখি উল্টা অইগেছে গি।" বলে, "তুই নবীর মুজেজা চিনস নি? তাইলে এই তো তুই উল্টা অইগেছস গি।" অউ হিগুরে গিয়া ডাক দিয়া আনিয়া যেমনে মরা অগুরে দিছইন লাঠি দি তুলি গল্লা, আর হিগু জামকি দি ফাল মারি উঠিছে। বলো তো সুবহানাল্লাহ। হে বাড়ি মারি জিত্তাগু মারিলে, আর তাইন মরারে বাড়ি মারইন, কুম বিইজনিল্লাহ ইলা আছে, হিগু জামকি দি উঠি যায়। তারেও দিলা তুক্কা একটা, হেও শক্ত। আগে তিরতিরা যান আছিল, হে উঠি উবাইলা। তো জিগাইল, অইলা বলে, "তে অখন ইতা করলে কিতার লাগি?" ও ভাইরে, যে আল্লায় তুই বাড়ি মারি মারাইলে যেগুরে, অউ মরারে আল্লায় জিত্তা করছইন, অউ আল্লার কসম করি কও চাই, রুটি কটা তনে? কয়, "রে বা, ও খালি আপনে, আমি লগ লইছি মাত্র, খালি রুটি, রুটি। মেরে পাস তো এক হি রুটি থি। আমার হেবে এক রুটির মাতু আছে। তে ইনো আর রুটি, রুটি মানি কিতা?" বলে, "তে আচ্ছা যা।" জিব্রাইল ফিরিস্তা আইয়া কইন, "ইগু তেড়া অইগেছে। খাতামাল্লাহু আলা কুলুবিহিম ওয়া আলা সামইহিম ওয়া আলা আবসারিহিম।" ইতার চকুর টাটা ফালাই। কানো বদি, মুখ দিয়া দে মাততো পারে, কান, মুখ, চউখ, ইতা তালা মারা। বলে, "ইগুরে আর পারতায় না, হেদায়েত করতায়।" বলে, "তে আচ্ছা।" আরো কতখানি দূর অইগেছইন, যাওয়ার বাদে তারে লইয়া গিয়া দেখইন, ধরউক্কা সোনার ইট তিনখান ফালাই। তাইন দেখিয়া পয়লা কইছইন, "আমি ইখান পাইছি, বড় বড় ইট, ইখান আমার।" কয়, "হুনউক্কা, আমরা দুইজন একলগে আছি, আপনে নিবাগি দেড়খান, মুই দেড়খান।" বলে, "পাইলাম আমি, তুই দেড়খান নিতে কি? তুই রে ও আছো তো খালি স্বার্থ মতলবে।" বলে, "আমি তো দুইজন একলগে ধরা।" বলে, "আচ্ছা, ঠিক আছে।" এখন হিলা তুমার দেড়ে দুল নাই, এইন মতো যার গেছে রুটি দুখান আছে, তাইন পাইবা দুখান ইট। আর যার গেছে এক রুটি আছে, তাইন পাইবা একখান। কয় আল্লার নবী, "অউ দেখউক্কা তো, অউ আমার লগে দুখান আছে।" অতটা মরামরি এই সেই করার বাদখানো তার ভিতরে ধরউক্কা ডর, আল্লার কসম করি কয়, এ এক বাপর ঘরর, 14গুর ঘরর নায়। এখন যে মিছা মাতলো, কগুর ঘরর? মাতইন না নে সাব অকল। অউ কথা অইলো, উতুল্লিম বাদা জালিকা জানিম। ইতার বাপর ঠিক নাই, ইয়া 14গুর ঘরর জন্মিছে। অউ যেন যে মানুষ অকল রইছিল, সামান্য লুভর বশীভূত, একখান রুটি আধাখান অনে দিবো করিয়া, আইজ অতখান মিছা মাত মাতিয়া যুদি অতখান করিয়া থাকি থাকে, এর লাগি রাসুলুল্লায় ফরমাইন, "আল হারিসুন মাহরুমুন।" আমার উম্মত অকল আখেরি জমানাত যেকুনু জিনিসর সামান্য লুভর বশীভূত অইয়া ইতা অইযিবাগি ধ্বংস। সুতরাং ইন্নাল ইনসানা লাফি খুসরি, মানুষ ধ্বংস অইযিবো। সুতরাং লুভ তনে যে মুসলমান বাঁচিয়া রইতো পারছে, একজন প্রকৃত ইমানদার অথচ মুসলমান। পড়উক্কা সুবহানাল্লাহ। আরো অকুর গুড়িবা দিয়া আছিল, অউ চক্কর দি নিলাম, মানে আল্লায় হেফাজত করউক। এখন আগামী বছর অইতো, অইতো নি? জি? দুই আত তুলা দরকার, খেরা অইতো। মারহাবা। ইয়া আল্লাহ, আপনারা মনে হয় নাই। নাই। কিতা অয়, মুরব্বি সাব? তে আল্লাহ মাইলুকা। তে তো একজনে দিতা অইবো প্যান্ডেল, আর একজনে মাইক। তে প্যান্ডেল কেমনে দিতাম, বাউয়ে না ডাইনে দিতাম, দেখো কাছে। এর মুখে দি ডালে খালি প্যান্ডেল, প্যান্ডেল করে। আপনারা কিতা কইন, তানে এবার তুলতা নি মেম্বার অইতে? তুলি দিবা নে। তান পক্ষে খেরা আছইন, ভোটো দেখি চাই আত তুলা দেউক্কা। আপনে পাস। নারায়ে তাকবীর। এবার ওয়ার্ডর মেম্বার তাই। নারায়ে তাকবীর। জনাব সভাপতি সাহেব। প্যান্ডেল ইগু না অইলে হুরুতা বইতা পারতা না। টাইম দিলে দিবা নে, আতখান তুলি দোয়া করিলে, আল্লাহুম্মা আমিন। ইয়া আল্লাহ, অউ তান লগর আমার ভাই আজি সাবরে আরাইলিছি গেছে বার। এবার অইছইন তারা ডাইনে বাউয়ে মুরব্বি অকল। আল্লাহ তান হায়াতরে বাড়াও, তান ছেলে মেয়ে যেরা দেশে বিদেশে আছইন, অতারে সালামতে রাখো। আর তান যেরা কবরর মা বাবা, দাদা দাদি, নানা নানি মাফ করো, আর জীবিত যেরা অকলর হায়াতরে বাড়াও, আল্লাহুম্মা আমিন। কিতা করতাম থেকে? ও, দিলেই বা। ও, লেখিলাও বাবা রে। আর ওই নি হেন দেওয়া, এন সভাপতি সাব, এন যে ফুর্তি ভিতরে। তান পক্ষে কিতা আছইন, দেখো গো চাই। দেখি, তাইন মাইক দিলেই মানে। হ্যাঁ? এন মুখেদি খালি মাইক মাইক করে রে। কিতা হয়? দোয়া করিলউকা, আল্লাহুম্মা আমিন। হেষে দেউকা না তে। আল্লাহ, আল্লাহ রে বাবা, তুমার বন্দারে লইয়া আত উঠাইছি, তান মা বাবা, দাদা দাদি, নানা নানি এরারে মাফ করি দেও। আর তান ছেলে মেয়ে যেতা আছইন, ওতারে তুমি সুখে শান্তিতে রাখিও আল্লাহ। আমরা হকলরে, হকলর পরিবারর মানষরে মুত্তকি ইমানদারর দরজাত রাখি মউতখান দিও। আর অউ যেন মাই মুরব্বি লইয়া বইছি, হকলরে তুমি হায়াত দরাজ করিও, আল্লাহুম্মা আমিন। তে তো এখন অইগেলো গি মাইক প্যান্ডেল। এখন অইলো কিতা রে বাবা, শিন্নি, গরুরও দেইন না মানে। তা মুরুগ দি কিতা খাইবা, ইল গটগটাইতা। মুরুগর শিন্নি একটা কিতা। অতখান গুস যদি অই যায়, কিতা দরকার? অত রাইত করি আমরা 1টা, 12টা, 1টার সময় যাইবা, এক প্যাকেট শিন্নি খাইয়া গেলে বাড়িত আর খাওয়া লাগে না। ঠিক আছে না নি মুরব্বি সাব? তে তো গতিকে অইতো, চাউল দোকান যাই খাইতা। তে আর চাউলর কাম নাই। 5000 টেকা করি দিলেই মানে, পাঁচজন মানুষ বা ছয়জন মানুষে 5000 টেকা কারে কইতাম? মাই গই যে বেজালার বেটা রে বউ। আচ্ছা, আপনার বাড়ি কোনা? আসানি? তে ই বেটারে আমি দেখলাম না। আমার, ও, সভাপতি সাব। না। ও, জনাব হাজী নূর মিয়া সাবর ছেলে, তাইন 5000 টেকা দিবা, কউক্কা মারহাবা। আল্লাহ, আমার ভাই হাজী নূর মিয়া সাব, আর বড় মায়ার মানুষ আছলা রে, ও আল্লাহ। আমারে দিল দি খুব মায়া করতা, আমি জানি না তানে তুমি আল্লায় নিছো গিয়া। তুমার বন্দার কবররে তুমি বেহেস্তর বাগান বানাও। আল্লাহ, তুমার বন্দার কবররে তুমি জান্নাতর বাগান বানাও। তান রুহানি, তান বিবি বাইচ্চাইন, বউবিনি, নাতিনসার উপরে খুশ করি দেও। আর জীবিত যেরা আছইন, ফুয়াইন, ফুড়িন, বউবিনি, তার হায়াতরে বাড়াও। আল্লাহুম্মা আমিন। আর কে দিবা 5000? আর কারে কইতাম, দেখি। খানো? দুলাল মিয়া সাব, খানো বা? ও, দুলাল মিয়া সাব। খানো? ও, ফট করি যাও তো। আর কে বা? দেখি না, ডাক দিয়া আনো চাই। দুলাল মিয়া সাব তো অইছে, ইধারে দিন আইনি কেউ। দুলাল মিয়া কুনজন? ইয়া মাবুদ, আরে বাবা, দেখি তুমার চেহারাখান কিলা। মাশাআল্লাহ। আর কে দিতা দেই, আর 5000 টেকা আছইন নি কেউ, দেখি। কিতা ওলা, তুমার ইধারে নাই নি কেউ, 5000 টেকা? আছইন, আমরা গেছে বার দিছইন মতিন ভাই। খানো? আছইন মনে হয়, খানো। আমারে দেওয়ালে যাইন গি রে বা, মানুষ মনে করইন পয়সা দিলাম। আর হইনু বুয়া, তো চৌকা। মতিন মিয়া, তো চৌকা। এই যে বারো 5000 টেকা দিছইন। ইয়া মাবুদ, তে মানুষর প্রত্যেক বছর আইলে খালি প্রমোশন অয়, তান ডিমোশন অইতো নি? তান প্রমোশনর একটা তকবীর দেউক্কা। নারায়ে তাকবীর। জনাব মতিন মিয়া সাহেব। মাশাআল্লাহ। কিতা করতাম তে? দোয়া করউক্কা, সে দিলে দিবা না, নাইলে না দেউক্কা তে তারা। লেখউক্কা 5000। মারহাবা। আল্লাহ, তুমার বন্দারে কইতেউ তো তারা দিলারা দ্বীন ইসলামর লাগি। আল্লাহ, তান মা বাবা, দাদা দাদি, নানা নানি এরারে মাফ করো আল্লাহ। আর তান বাইচ্চা কাইচ্চাইন লইয়া পরিবারো আছইন হকলরে ইসলামর দড়ি দি শান্তিতে বসবাস করিয়া, শান্তিতে এমুঠ ভাত খাইতা, কাপড় পিন্দিতা, সবরে সবর পরিবাররে আমরার দান করো, কউক্কা আমিন। তে তো 5000। আর খানো হি বেটা খানো গেলা, আইছইন না নি? দুলাল চা কই? কিতা করে? খানো বা? আচ্ছা, আর কারে কইতাম বাবা, দেখো চাই। আর খানো তে, মানুষ খামালা খানো। সামনে আইন না কেনে তে? শরম পায় না? ইটা কিতা ফোন বা ইটা? আমরা অনো ওয়াজ অয়, তা না দিল কে ফোন আছে। ইটা দেখো চাই, ইটা হলো তোর মানুষ নি। অত লই আলে, আলালর ঘরর দুলালু হরা। কুনজন এইনি? আচ্ছা, হোক দে। বেটার এখন তৌফিক নাই, তে কিতা করতো? দুলাল মিয়া খুশি অইয়া 2000 টেকা, কউক্কা মারহাবা। আল্লাহ, ই সদকারে কবুল করো। মুশকিল মুশকিলাত তনে আসান এনায়ত করো। আল্লাহ, তান মুর্দেগানরে মাফ করো। আল্লাহুম্মা আমিন। আর কেরা আছইন, দেখউক্কা চাই। কামরুল মিয়া দিবা 5000। খানো? আমার ছোট ভাই আর কি। মাশাআল্লাহ, কামরুল মিয়া সাব, 5000 টেকা, নারায়ে তাকবীর। আল্লাহ, ই সদকারে কবুল করো, তান মা বাবারে মাফ করো, মুর্দেগানরে মাফ করো। আল্লাহ, যেন যত ঘাটো আটকিবা, তুমি আল্লাহ উদ্ধার করো, আল্লাহুম্মা আমিন। আর কে? আর কানো গেলা বেটা? ওটা আর কে? আর এই, ইতা কিতা কয়? মারিলে গেছে বার এমনে আমারে হাজি আর আইছি। এবার থানে বাড়াইতাম না কিতা? শফিক মিয়া আছইন, তাইন বিদেশ। কুনজন? ওনা আসলা, ওন কই গেল? শফিক মিয়া সাব হানো? আর ই মুরব্বি সাবর বাড়ি কুনটা? ছেলে, তান ছেলে। আচ্ছা, তাইন কইলে, আমরা কইলে আমরার ফুয়াইন্তে দেওয়া লাগে। আমি 15-16 খানোর সভাপতি। দিতে দিতে আমার হাল নাই। আর তাইন দিতা না। নারায়ে তাকবীর। তার নাম অইলো জনাব, একটা তকবীর বড় করি দেইন না। জনাব হুসেন মিয়া মুরব্বি সাহেব। মাশাআল্লাহ। ফুয়াইগু তান নি না তান ঘরর? ফুয়ার ঘরর নি কিন্তু? জি? পাঁচ ছাড়া অইতো না। না, না। 5000 টেকা দি খালি গরুর গুস্ত আনবো আমরা। আর মাত নাই। আপনারা কিন্তু শুনি অইতো। 5000 টেকার গুস্ত দিয়া, আর খালি ধরুকা লাড়া ছাড়া হয়, আর খুশবু এখান মিলতো। কিতা হবে? ও ওই যে আপনার বসরি শিন্নি, আপনার মায় মুর্দার। না, ওরা চেয়ারম্যান না। তাহলে তো সিনিয়র, আমি তো সিনিয়র, হ্যাঁ, চেয়ারম্যান সাহেব সিনিয়র। চেয়ারম্যান সাহেব বলতে বলতেন, আমরা সিরাজ মিয়া চেয়ারম্যান সাহেবের ছেলে নি। কে? আব্দুল সালাম নি। তা হেন লগে তান আমার সিরাজ মিয়া চেয়ারম্যান সাহেব, নাইত যেইন, তাইন তো অইলা হেন ফুয়া। নাই নি? আইছইন না। আচ্ছা, তা হউকা। আর এখন আপনে আগামী বছর অইতা। টিয়ার গুস্ত থুড়া দি দিউকা আপনে ভাই। আমরা এক বাগারে ফাটাই ফেলাই দিমু। আইজ খুব গ্রান্ট অইযিত। দেখিছে। কিতা অয়? ওবা সারা ফালাই আপনে চক্কর দিলাইতাম। হ্যাঁ? বেশি দরকার নাই। আপনে কয়েক কেজি গুস্ত আনিলিবা। আরে গুস্তে ফালাইয়া। আর অগুইন্দি ধরুকা মোটামুটি এমনে, ই মুরগর ইতা আচ্ছা, দেখুন আছে, ওইন পড়ি যাও কি? তো খাইলাম তো শিন্নি। মারহাবা, নারায়ে তাকবীর। জনাব আব্দুল সালাম সাহেব, কিচ্ছু কইছইন নি? ইতা নু দেওয়া লাগে, চাইতে হয়, কিতা করতা? আল্লাহ, তুমার ই বন্দায় 2000টা টেকা দিবা, আল্লাহ, ই সদকারে কবুল করো। আল্লাহ, তার মা বাবা, দাদা দাদি, নানা নানিরে মাফ করি দেও। জি, জি, আল্লাহ, তুমার বন্দার দিলর আশারে পুরা করো, বিপদ আপদ তনে বাঁচাও, ইজ্জতর জিন্দেগি দান করো। ইমাম সাহেব দিবা 2000 টেকা। হ্যাঁ? আমরা মসজিদের ইমাম সাহেব। খানো? আপনে নি? মাশাআল্লাহ, আমরার মসজিদর ইমাম সাহেব 2000 টেকা হউকা, মারহাবা। নারায়ে তাকবীর। আল্লাহ, ইমাম সাহেবর নেক হায়াত বাড়াও। আল্লাহ, যেলা ইমাম বানাইছো, দুনিয়া আখেরাতে অউ ইজ্জত খান বহাল রাখিও আল্লাহ। আল্লাহ, দুনিয়া আখেরাতর জিল্লতি তনে তুমি হেফাজতে রাখো। আর তার মা বাবা, আওলাদ, মুর্দেগানরে মাগফিরাত নসিব করো, আমিন। আর কে আছে? আর রোজাক মিয়া আছইন, তান ইয়ো, খানো। ও সামনে বওয়া। ও তো সিনিয়র রোজাক মিয়া সাহেব। মারহাবা। নারায়ে তাকবীর। আমি সিনিয়র। তাইন না চিনলে মুই চিনতাম নায়। আমি এই অত বছর ধরি আর কুনজন রোজাক মিয়া সাহেব আমি সিনিয়র। কিতা, কিতা? আল্লাহ, আল্লাহু আকবার। তাইন দেউকা দে 5000 টেকার ঘুষ দেউকা। আল্লাহর মেহেরবানি, লাড়াচাড়া করি খাইলি মনে আমরা। কিতা কই? তান পক্ষে কেরা আছে? দেখি, হওয়া চাউকা, আনা বুটে পাস। আল্লাহু আকবার। নারায়ে তাকবীর। জনাব রোজাক মিয়া সাহেব আনা বুটে পাস। মারহাবা। কিতা করতাম? মাতউকা। ইয়া আল্লাহ। তে তো অইলো না, আমার গুস্তে অইলো না। 2000 দি কিতা অইতো? মুর, হ্যাঁ, অইবো। 2000 টেকা দিবা, আল্লাহ, ই সদকারে কবুল করো। আল্লাহ, তান মা বাবা, দাদা দাদি, নানা নানিরে মাফ করি দেও। কবরো যেরা আছইন, মাগফিরাত নসিব করো। আর যত হুরুতা মুরুতা বিদেশ বাড়ি, আমরার বাইচ্চাইনগুইন্তরে তুমি আল্লায় হালাল রুজি রোজগারর লাগি সেমটিয়া রাখিও আল্লাহ। আল্লাহুম্মা আমিন। কোন বিশিষ্ট ব্যবসায়ী আমরা লেবু ভাই আছে? খানো। ও সামনে, ও সামনে। জনাব লেবু মিয়া, এরে, না, এরে। বিশিষ্ট ওরা, এটা কি জাত ব্যবসা? গরুর ব্যবসা কি বড় ব্যবসা? গরুর ব্যবসা দেওয়া না নি, আল্লাহ রে বা। তুমি একটা বড়লর দাম কত? আল্লাহ, ও আল্লাহ, জবর বাদে বড়লর দাম কত রে আল্লাহ। তার নাম অইলো জনাব লেবু মিয়া। লেবু মিয়া সাব। তে মূলত অইতো না, এবে 1 কেজি গোস্তর দাম। তে আচ্ছা, 2 কেজি পাইছি। মারহাবা। জনাব লেবু মিয়া মাজন সাবে শাখার গোস্ত 2 কেজি 2000 টেকা, মারহাবা। নারায়ে তাকবীর। আল্লাহ, ইতা মানষে ব্যবসা করতা রে বা, ব্যবসা তখন খুব মাইর খাইলারা। আমরার ব্যবসায়ী অকলে মাইর খাইলে যে ইতা আর মাথা তুলাইতে পারতা নায়। আল্লাহ, তুমার গাইবি সাহায্য দি ব্যবসা তিজারতো বরকত দেও, আর অউ ব্যবসা দি আল্লাহ তারার পরিবাররে সচ্ছল বানাইও, তান মুর্দেগান অকলরে মাফ করি দেও, আল্লাহুম্মা আমিন। জি। কুনজন? অয়, অয়। জনাব জব্বার মিয়া সাব। কুনজন? ও পিছনে। ও দেখউক্কা। দেখছইন নি? আমি দেখিয়ার তো। ও কুনাও আছে, ইয়া দেখউক্কা। ও অমনে, ও অমনে মারউক্কা। জি, হয় নাই নি? অমনে, অমনে মারউক্কা। জনাব আব্দুল জব্বার সাব, নারায়ে তাকবীর। কিতা করতাম? মাতরা নি? না। আল্লায় সাহায্য করবা। দেখি দেউক্কা, তুলাত শরিক অউক্কা, আপনারারে আল্লায় খাবাইবা। মাতউক্কা। কিতা বলরা? এবার দেখি বড় দুর্বল দুর্বল লাগে। তুমরা বিদেশো একটা ইয়ে খুলো না নে। হোয়াটসঅ্যাপ খুলিয়া আর বার্ষিক মানুষ দূরইতো নেইন বাবারে। চাইরো বায় তরে মানুষ অইতো হকলে হকল জাগাত ওয়াজ দেওয়া লাগে। চাউল যদি দিলাইতা, চিনি 2 বস্তা। তো আগে কইছিলাম, অখন তো নি আরম্ভ অই যায় তুমার। আচ্ছা, অউ এক বেটা উঠিছইন। দাদা কি? উঠলে 1 বস্তা চাউল দিবা। মারহাবা। এইন চাউল দিলি নি? এইন বাড়ি আনো। হ্যাঁ? তে আচ্ছা, বেটা আইছে। 1 বস্তা চাউল চিন্নিত কে দিতা আল্লার ওয়াস্তে দেখি। বুলে, আমি দিমুনে 1 বস্তা চাউল। বিভিন্ন এলাকার মানষে খাইবা, আপনার মায় মুর্দার লাগি, অউ অলা তারিখ পড়বো, শাবানর চান্দর দোয়া অইবো আগামী বছর। কে আছইন 1 বস্তা চাউল শরিক অইতা? মাতউক্কা। জি, সুবহানাল্লাহ। জি, কারে কইতাম 1 বস্তা চাউল? ইয়া আল্লাহ, বাবারে, মানষে চাউল দেইন না। জি। আল্লাহ, চাউল দিতা নায় নি বা চাচায়? শিন্নি অইতো না নি? সুবহানাল্লাহি ওয়া বিহামদিহি। মহিউদ্দিন ভাই দিবা 500। জি। মহিউদ্দিন ভাই। জনাব মহিউদ্দিন সাব 500 দিবা। নারায়ে তাকবীর। আল্লাহ, ই সদকারে কবুল করো আল্লাহ। মুর্দেগান অকলরে মাফ করো, জীবিত অকলর হায়াতরে বাড়াও, বিপদ আপদ তনে উদ্ধার করো, আল্লাহুম্মা আমিন। মশাই ভাই আছইন নি? দেখো তাই, দেখো তে তুমি তাই, আছইন নি না নাই তুমি তাই দেখতায়। আছইন নি না? জনাব মশাহিদ মিয়া সাব নাই নি? হ্যাঁ? দিবা, দিবা হকলেউ দেইন। আপনারা আগে যোগাযোগ করিয়া অলা ঠিক করলে আল্লার মেহেরবানি। আল্লামা ভাই দি দুই তিনজন মানুষ লামাইন না। ও ভাই, না। ও বা চিনইন যে মানুষ, তুমি যে অত হনা হনা তুমরা চিনবায় কিলা? হুসেন 500। ও ফটোড়াইয়া কউক্কা চাই। হুসেন মিয়া 500। ও 5 মিনিটর ভিতরে শেষ। হুসেন মিয়া সাব 500। জি। আল্লাহ, হুসেন মিয়া সাবর মার বাপ তারারে মাফ করি দেও। আল্লাহ, কবরো যত মুর্দেগান আছইন তান সবর আইছইন একজন মুরব্বি। জনাব রইস মিয়া সাব আইছইন, আমরার মুরব্বি আইছইন। আল্লাহ, কিতা করতাম তে? মাশাআল্লাহ। জনাব রইস মিয়া মুরব্বি সাবে 1000 টেকা দিবা। আল্লাহ, ই সদকারে কবুল করো। আল্লাহ, বিপদ আপদ বালা মুসিবত তনে বাঁচাও। যতজনে দিছইন দেরা দিবা, সবর পরিবাররে শান্তি করো, আমিন। আর খাইতা চাউল নু পাইছি না, তে কিতা অইতো কউক্কা চাই? শিন্নি ছাড়া তো ইনো অইতো নায়। জি, শিন্নির লাগি কারে কইতাম তো। সুবহানাল্লাহ। অউ তো শেষ। অউ আপনারার মাঝে চিনর মানুষ যেরা, এরা চিনইন যেরারে, চাচা কিতা বাবা হামাইয়া কই দিতা। মইনুল মিয়া সৌদি প্রবাসী, তাইন 3000 টেকা দিবা। জনাব মইনুল মিয়া। মইনুল মিয়া সাব 3000। আর এইন অইলা জনাব সুরাব মিয়া সাব, নাই? তাইন দিবা 1000। নারায়ে তাকবীর। আল্লাহ, তারার সদকারে কবুল করো। মা বাবা, দাদা দাদি, নানা নানি, আওলাদরে মাফ করি দেও। কবরবাসীর কবরো রহমতর ঝড়ি বর্ষাও, জিন্দা অকলর হায়াত বাড়াও, আল্লাহুম্মা আমিন। আর কে? আর আমেরিকা থাকি এফারো সাদ্দাম মিয়া তাইন আমেরিকা থাকইন, এক বস্তা চাউল দিবা করা। আমেরিকা তনে এক বস্তা চাউল নি? ইটা কিতা কইলা রে? খানো আমারে দেও না। না, এখন মেসেজ দিছো নাকি? ইটা কিতা মেসেজ? আমার লগে মাতে যাইতে রে বাবা। তুমরার লগে খানে খানে মাতিলা। হ্যাঁ? আচ্ছা, আমেরিকার এর লগে মাতউক্কা, মাতউক্কা। সাদ্দাম নি? 3000 টেকা। সাদ্দাম মিয়া সাবে কুনতা মাতরা নি? জি না, ধররা না। আচ্ছা, তাও দি। এক বস্তা লে। এক বস্তা চাউল দিবা, আল্লাহ, ই সদকারে কবুল করো, আল্লাহ, তান মুর্দেগানরে মাফ করো, জীবিত অকলর হায়াতরে বাড়াও, আল্লাহ। আর কে আছে? আর এক বস্তা চাউল না অইলে। মরহুম আলিয়া বেগম 500 টাকা। হ্যাঁ? মরহুম আলিয়া বেগম 500 টাকা। মরহুম আলিয়া বেগম 500 টাকা। মরহুম সুন্দর মিয়া 500 টাকা। এরা নাই নি? জি না, এরা নাই। আল্লাহ, মরহুম, দুইজনর নাম লেখউক্কা। মরহুম সুন্দর মিয়া সাব আরো 500 টাকা। আলিয়া বেগম, সুন্দর মিয়া সাব। আর এইন দিতা নি, এই আনোয়ার মিয়া। আনোয়ার মিয়া সাব। আচ্ছা। আনোয়ার মিয়া কার কিতা? আপনার নি? মাশাআল্লাহ। বিদেশ থাকইন না? দেশো নি? তো যাইতায় গি রে বাবা, তুমি এবার যাওগি। আল্লাহ। কিতা করতায়? আনোয়ার ভাই কত? 500 টেকা বেটায় দিবা, ইটা কিতা মাতো? আনোয়ার ভাই 500। বেটারে তুমার বায় ঠেলাইয়া বায় দেও, একবার আউকাতে দেশ দেখিয়া। আল্লাহ, আল্লাহ। না, না, এখন অইবো। আগে তো আইছইন খলাজল্লা করিয়া, এখন গেলে জুইতেও দেই। কাদির মিয়া 1000 টেকা। আল্লাহ, তুমার ই বন্দারে কবুল করো, মুশকিলাত তনে আসান এনায়েত করো। কাদির মিয়া সাব, হনো লেখাইন যা। কাদির মিয়া সাব, কত? 1000 টেকা। 1000 টেকা। আল্লাহ, ই সদকারে কবুল করো, মুর্দেগানরে মাফ করো, জীবিত অকলর হায়াতরে বাড়াও, আল্লাহুম্মা আমিন। আর কে? আনোয়ার ভাই 500। কুতুব মিয়া 500। নুরুল ভাই, এ? নুরুল ভাই। একজনে দেখাইয়া লেখাইন না, ছাড়ি দিলে গেল গি খালি 1000, 1000। নুরুল ভাই 1000, নুরুল মিয়া। এ রে। তাইনও ব্যবসায়ী। জনাব, আচ্ছা, দেখি কও চাই, ওজন চাইর পাঁচ জনর নাম কইলে মনো আছে নি? কিতা লেখছে? কিতা লেখছে নৌকা? কুতুব মিয়া 500। কুতুব মিয়া সাব 500 বাদে? আনোয়ার মিয়া 500। আর এর বাদে নু তিন চাইরজন কইলা বা। নুরুল মিয়া 500। নুরুল মিয়া সাব 500। 1000। 1000। আর কে কইছলা? আর নাই। আমি কিতা? শেষ, শেষ। আচ্ছা, হুসেন মিয়া সাব 500। আচ্ছা। আল্লাহ, ই সদকারে তুমি কবুল। এখন যদি লেখি দিলে অয় না আমি, তে এখন কিতা অইবো? চিনবায় যে একটা দেশ ঘুরাইয়া আমি নাই। মাশাআল্লাহ, নারায়ে তাকবীর। আচ্ছা, আল্লাহ, তাইলে ই সদকারে। আর কে? আর ইবা খেরুরে খোয়া যায় না নি? বাবারে, হুনো, তুমার তানর ইতা চলবো, আর দেরি করিও না। বাদে আইবা, হেইন, আমরা দুইজন পড়ি গেছি আনোয়ারি, বুঝছো নি? এখন তাইন এসে দি তাইন দিবা নে। নানু আমু আছিল, মুরব্বি বুয়া। খানো, ও তো, ও দৌগা, আমি চিনি না নি নানু মিয়া সাব। কিতা করতাম? এগুলো লেখাই দিছে আগে। ও ভাই, জনাব নানু মিয়া সাব, সামনে অবস্থা লেখউক্কা। নানু মামু এক বস্তা চাউল। জনাব নানু মিয়া সাব, এক বস্তা চাউল। আপনার নাম কিতা রে বাবা? হুসেন মিয়া আগে 500, এখন 500। 1000। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ তান মা বাবা যতজনে দিছইন, মা বাবা, দাদা দাদি, আওলাদ, মুর্দেগানরে মাফ করো। আর আমরা যতজন বওয়াত আছি, হকলর জান মালরে হেফাজত করিও, আমিন। যাও চাই। ওবা, কিছু বাটর মানুষ পাঠাও না রে বা। ওই, ওইটা বুঝছি না। এবারে বাটর মানুষ দুই তিনজন যাউক্কা। দুই তিনজন বাটর মানুষ যাউক্কা। এ বেটা, তুমরা চিনো ভালা চাচা, তুমি দিবায় নি, অখান জিকাইতায়। আর পয়সাও লইতায়। যাও, রুশে যাও। ও শেষ, 2 মিনিটে শেষ। যেবেদি আর দেউক্কা, লাই লাই। লাই লাই। ইয়ে যে দৌড়ো উঠিছো। লাই লাই যাও, খালি বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহির, ও দেখো, ই বেটা গেছে, ও না, দেখের না। আশিক মিয়া আছইন, তান ফুয়াগো বিদেশ। খানোতে। ও সামনে বওয়া। আর জনাব আশিক মিয়া সাব। ইয়াল্লা, কিতা করতাম তুই? আশিক মারছুন। এগু ফুয়া তো বিদেশ গেছে। 1000। আল্লাহ, ই মুরব্বি অকলরে দেখরায় নি রে আল্লাহ। আল্লাহ, আমরার মুরব্বি অকলর হায়াতরে বাড়াও। তান ফুয়াগু বিদেশ, অতারে রুজি রোজগারো বরকত দেও। বিপদ আপদ বলা মুসিবত তনে বাঁচাও। অশান্তি পেরেশানি তনে উদ্ধার করো। আল্লাহুম্মা আমিন। যা পারইন তৌফিকে কুলায় যুদিতে তুড়াতা। আর তুমরা জিগাইও বেটাইন রে। জিগাইও চাচা দেও রে বা।